Hey guys, hello, welcome back to my channel Chidrupi vlogs. ఏంటి వీడియో అనుకుంటున్నారా? సో ఇట్స్ మై బర్త్డే గాయస్, అండ్ ఇది నా బర్త్డే స్పెషల్ వీడియో అనమాట. మీతో షేర్ చేసుకోవాలని వీడియో షూట్ చేయించాను. సో లెట్స్ గెట్ ఇన్ టు ద వీడియో. సో నాకు క్లోజ్గా ఉన్న ఫ్రెండ్స్ అండ్ సిస్టర్స్ అనమాట వీళ్ళందరూ. యాక్చువల్లీ మేమంతా ఒక గ్రూప్ అనమాట. సో ఎవరి బర్త్డే అయినా ఇలానే సెలబ్రేట్ చేసుకుంటాం. అండ్ ఐ లైక్ ద వీడియో నాకు చాలా స్పెషల్గా అనిపిస్తుంది అనమాట. అండ్ తర్వాత నాకు ఇలాంటి వీడియోస్ చూసుకుంటుంటే చాలా మెమొరీస్ మిగిలిపోతున్నాయి. అండ్ ఇలాంటి బర్త్డేస్ కూడా రావడానికి కూడా చాలా బాగా ఎంజాయ్ చేశాను అనమాట. అండ్ చాలా బాగా నచ్చాయి. నాకు ఈ డే అంతా కూడా చాలా బాగా నచ్చింది. సో మీరు కూడా ఎంజాయ్ చేస్తారనుకుంటున్నాను. ఈ వీడియో స్కిప్ చేయకుండా ఎండ్ వరకు చూడండి.
వీడియోలో నేను ఎక్కువ వాయిస్ ఓవర్ ఇవ్వదలుచుకోలేదు. సో మీరు చూస్తూ ఎంజాయ్ చేస్తారని నేను ఫీల్ అవుతున్నాను. సో మ్యాక్సిమం ట్రై చేశాను కొంచెం క్లారిటీగా రావడానికి. సో ప్లీజ్ ఎంజాయ్ ద వీడియో గైస్. బర్త్డే అనగానే నాకు ఒక నార్మల్ సాంగ్ గుర్తు చేస్తుంది. అది ఉంటుంది కదా ఇన్స్టాగ్రామ్లో స్టేటస్ లాగా పెట్టుకుంటారు. ఇట్స్ మై బర్త్డే, ఇట్స్ మై బర్త్డే, ఐమ్ సింగల్ అని. జస్ట్ లైక్ దట్. నేను మీరేం ఫీల్ అయిపోకండి, ఏదో అలా పాడేశాను అనమాట, భయపడకండి అనమాట. అండ్ చేయండి ఇంకా చూడడానికి. సో వాట్ దే ఆర్ గిఫ్టెడ్ మీ అండ్ ఏంటి ఏం గిఫ్ట్స్ వచ్చాయి కూడా నేను లాస్ట్లో నీకు మెన్షన్ చేస్తాను. సో నెక్స్ట్ క్లిప్ అదే వస్తుంది అనమాట. సో సీ అండ్ ఎంజాయ్ దిస్ వీడియో గాయస్. సో ఇప్పుడు అసలైన టైం అనమాట, గిఫ్ట్స్ ఓపెన్ టైం. సో చూసేయండి ఏమేమి గిఫ్ట్స్ వచ్చేసినాయో నాకు. ఇందులో ఏమేమి నేర్చుద్దాం నెయిల్ పాలిష్, రెండు పెట్టాల, ఒకటి క్లిప్, కవర్ తిని మాంసా, దీనికి తాడు, అక్క నవ్యంగా పెద్ద పేపర్ వచ్చింది. అవన్నీ ఒక ఫోటోది థంబ్నెయిల్ పెట్టుకుంటా. తీస్తున్నావా? సో క్యూట్. ఓపెన్. ఏ వావ్ అనలే నువ్వు, ఏ మాధవి నీ దాని తనలే వావ్ అని అనుకున్నా. నాది నేను ఏ వావ్ వాట్ ఏ కలర్. ఇప్పుడు బయటకి తీసేటప్పుడు అంటది వావ్ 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 వాట్ ఏ ఎంబ్రాయిడరీ ఇచ్చి అంట. చాలా బాగుంది. గ్యాంగ్ వాళ్ళే గ్యాంగ్ గ్యాంగ్ గ్యాంగ్. నా సైజ్ వస్తుంది అక్క, ఇందులో ఉన్నారంట. తల ఉంచుకోండమ్మా. That's it for today's video guys. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ Chidrupi Vlogs.